咽喉要塞，仔細盤查，不可放過南朝个奸細。 啊！ 小姐。阿哥，前面就係鐵牌關咧。 杜香，鐵牌關戒備森嚴，𫣆俚愛小心應付。 喂，你兜係做麼个个？ 軍爺，𠊎兜係前村打獵之人。 前村打獵个，肩挑何物？ 今日乃是我爺壽誕之期，特別準備壽酒為我爺祝壽。 祝壽送酒？ 正係。 將弓箭留下，你等去吧。 遵命。 等等！摎酒罈打開，𠊎愛盤查。 做毋得，這係愛分吾父親祝壽用个。 閃開！果然係罈好酒啊！ 如何？軍爺，𠊎兜還愛趕路，請放𠊎兜過關。 已是好酒，𫣆俚兄弟也愛啉一下來啊！ 這酒係分我家老爺祝壽用个。 杜香，大軍征戰勞苦功高，應當犒勞。你先啉這杯。 好，做毋得！𠊎哥從來無食酒，這酒𠊎代佢啉。 你愛代佢啉啊？該你就啉啊！ 土兄！ 阿公啊！ 啉啊，啉忒去啊， 啉忒去啊， 毋敢啉了吧？啉啊，啉忒去啊， 啉啊， 啉， 用啉啊，啉啊， 啉吧， 啉忒去啊，啉。 仰般？仰般？ 果然係酒，好酒啊！大家共下同飲，拿去！ 土兄，𫣆俚快走！ 好。土兄！𠊎个好老妹，下次帶你轉屋下。 阿姊，轉去稟告父親，講土兄食醉咧，做毋得轉去咧。 無論仰般講，阿姊決定就愛帶你回家。 阿姊， 酒中有毒，酒中有毒啊！ 快走，快走！快走！沙灘乾兜啊，好戲唱啊！這兜儕人啊，寫恨已窮，出去啊有煩惱，用家中啊。老夫一家錢啊，好風光。方才探馬來報，楊七郎獨家莊四處招親。𠊎自有打算。啟稟元帥，戚將軍衝入大營，直奔帥帳而來。來人啊！ 有！ 七郎到此，你兜愛看本帥个面色，見機行事。 遵命。 有請。啊，戚將軍！ 我將兵法啊，歸納中。 戚將軍息怒，本帥正愛發兵掠鱸，不知陣前軍情如何，故所不敢輕舉妄動。 父帥以數千將士，被困兩龍山，請元帥速速發兵解圍。 該係當然个，戚將軍一路辛苦，本帥準備酒宴，摎戚將軍壓驚。 且慢！陣前敵兵圍困，元帥速速發兵，正係。 好好好，副將軍聽令。 在。 命三軍較場聽點。 遵命。 酒宴擺下。戚將軍，請。戚將軍，楊家將浴血奮戰，不知軍情到底如何啊？ 父帥帶領楊家眾將決戰沙場，死傷無數，也不知我父帥係生係死呀！老靈公迫切圍困，不知係生係死。唉，老靈公啊！戚將軍，你我飲下此杯酒，保佑老靈公護體安康，化險為夷。 好！ 戚將軍，請。 請。 戚將軍，為了陣前浴血奮戰个將士，𠊎俚再飲一杯。 好！ 戚將軍，請。 請。 戚將軍，老夫十分敬佩戚將軍个忠肝義膽。來人，大杯伺候。 且慢！軍情緊急，不能再飲，請元帥速速發兵解圍。 你我飲下此杯酒，本帥即刻發兵。 好，只要元帥即刻發兵，莫講係這一大杯。 好，戚將軍，請。 請。 戚將軍，言師小奴才，當年打死我兒潘寶，今日就係若个死期。來人啊！ 有！ 將佢打起來！ 啊！ 啊！ 元帥，這算何人？ 楊策龍，小畜生！容言師禿子之罪，難原諒啊！條條事實啊，范王啊，狀啊！凌晨蹉跎歷戰場啊，獨家宗師子啊，招親做新郎。老靈公殉國豐碑葬啊，你誤了國家啊，肉中啊良。 聞聽噩耗起悲愴啊！父帥啊！楊策龍心怒啊，滿腔啊痛。 你還毋認罪？ 潘仁美老奸賊！你該誤國老分宗，干駁私仇害忠良，欺君罔上亂軍計，裝兵持銃掃國光，斷送滿門楊家將，豈復苦義踏寒霜，但願大宋啊，萬古長啊！ 將楊言師就地正法。喊元帥，萬萬不可傷害將軍性命。 何人主動，一體同罪。來人啊，將楊延嗣䌈在罷醮樹上。 元帥呀！ 哼！ 起來啊！伙計啊！不行啊！衝！ 將佢亂箭穿身！ 勾肩刺！ 啊！